พี่น้อง มื้อนี้ได้ออกมาไฮ่มานาพี่น้อง มาหาอยู่หากิน มาสองคนกับหมอแคนน้อยเพิ่น หมอแคนน้อยบ่อยากออกหน้ากล้อง หลายมื้อเติบเลยพี่น้อง บ่ได้ลงคลิปเลย มื้อนี้เลยคิดเห็นว่า โอ้ ชวนเอิ้นหมอแคนเพิ่นออกมาเฮ็ดคลิปให้พี่ๆน้องๆเฮาได้เบิ่งนะ ช่วงระยะเฮ็ดไฮ่เฮ็ดนาคือสิบ่ได้ไปหาหมู่หมอลำเพิ่นเด้อพี่น้อง จั่งใดก็อดฟังหมอลำสิงห์ไปเบิ่งเฮาก่อน เอาแคนมาใส่เฮา แซมเปิลเบิ่งกันนะ แซมเปิลเบิ่งกันนะ ปลายๆ งานบั้งไฟพี่น้อง เกิดเหตุที่บ่คิดบ่คาดบ่ฝันพี่น้อง ทางพุ้นละ ยโส บ้านขุมเงินพี่น้อง ไฟไหม้รถห้าคัน พี่น้องก็คือสิได้ติดตามข่าวเบิ่งอยู่ ผมก็เลยมาแต่งกลอนขึ้นกลอนหนึ่งพี่น้อง ให้พี่น้องเฮาได้เป็นอุทาหรณ์หรือว่าแสดงความเสียใจกับผู้ประสบเหตุภัยพี่น้อง นะ ฟังเบิ่งเด้อพี่น้อง เราแม่เอ้ยแม่ ประเพณีบุญบั้งไฟเพิ่นจัดขึ้น ทางอุบลก็เลยเอิ้นจน ละแม่เอ้ยแม่ ทางยโสกะบ่น้อย ขบวนฟ้อนได้แห่แหน แม่เอ้ยแม่ มาบัดนี้ถึงดวงเสีย เอ้ย เดือนหน้าเมษาจุน การแข่งขัน ย้อนว่าความแห้งแล้ง จั่งขอฟ้าเถิดหาฝน ละพวกหมู่คน เอ้ย ได้โฮมเก่าบ้านคุณ เอ้ย เงินมีงาน บุญบั้งไฟแห่ส่องขบวนฟ้อนหมู่อันละชม ละโชคชะตา ละแม่เอ้ยแม่ โชคก็ดี มีกะได้ เพราะตามไล่ไฟมาหา มาเอาบุญอยากเห็นงาน ข่าวสารทางโซเชียล ละมาทีเดียวไฟมาใหม่ อุตส่าห์เดินทางไกลมาจากใต้ ย้อนอยากเห็นบั้งไฟ ยาไอ ละย้อนอยากเห็นขบวนแห่ ละหอบพ่อแม่เอ้ย ลูกน้อยมาตามก้นมนต์สู่ไฟ ละแม่เอ้ยแม่ ประเพณีเลยพาครอบครัวผมลม ละบ่สมหวังอยากมา วอนพ่อแม่ทุกหมู่บ้านจัดงานขึ้นต้องเบิ่งแยง ละผู้ฟังเอ้ย ความมีมาก็บ่แจ้ง ได้เดินพบประสบเห็น ละยายเป็นขุนเงิน ก็เพียงเอาใจช่วย ละผู้ดวงซวย ให้หายขาด ปราศจากเหตุร้าย สบายบ้าน ผู้สู่คนเด้อแฟนฟัง โอ้ย นั่นนา พี่น้องก็คือสิได้ยินข่าวข่าวเนาะพี่น้อง บั้งไฟ งานบั้งไฟ ไหม้รถไปห้าคันพี่น้อง ฝากถึงความไว้อาลัยและก็ส่งถึงผู้ประสบเหตุภัยในครั้งนี้พี่น้อง เป็นกำลังซอยพี่น้องสู้ๆ เด้อ พี่น้อง กลอนลำ หมอลำสิงห์ได้แต่งไว้ พระเอกไฮโซกำมะลอ ตั๋วผู้สาวพี่น้อง ตั๋วผู้สาว ว่าเจ้าของร่ำเจ้าของรวย ว่าเป็นเจ้าเป็นนายพี่น้อง ละแม่เอ้ย อีแม่ ละฟังข่าวดังฟังกันแล้ว ละพวกแฟนแฟนเอ้ย ฮู้กันทั่ว รวยระดับเจ้าสัว ถ้าพี่น้องกลัวแต่อย่างฟัง ผมต้านให้ด่วนถึง เป็นคนรวย พร้อมสูงสั่งบันดาล เอ้ย ได้ทุกอย่าง มีของฝากต้อนมัดจำก่อน ก่อนวิวาห์ ละตีราคาหลายแสน หากเป็นแหวน เป็นของแท้ แปลเป็นความ เอ้ย ฮู้แก่ใจและตัวน้อง อ้ายบ่หวังเงินทอง เอ้ย เพียงตัวน้องได้อ้าย ห่วง คดีความบ่แพ้ชาย ขอแก้สิซอยนาง ละลานางเอ้ย มีหนทางอ้ายกะฮู้ มีเพื่อนกูเต็มจนหก แม่นต่อรองนายกจะสั่งการบ่เคยผ่าน ละพอประมาณ เอ้ย มาตอนท้าย บทสรุปตอนปลาย ตายนำยอดพนา เลยถึงตอนบ่อนบั้นท้าย กฎหมายหุ้ม แม่นหลังโฮม อุ้ยเดีย โอ้ยเดีย ตกเป็นข่าวเป็นคราวพี่น้องเอ้ย ตามที่ผมได้ฟังเบิ่ง ขนาอ่อนพระเอกไฮโซกำมะลอพี่น้อง จบลงไป